ห่วงกันจริงเนาะนะครับ ฝากไปถึงผู้นี้ก็แล้วกันนะครับ ที่เพิ่น เฮายังไม่เอ่ยชื่อหรอก แต่ว่าถ้ายังพูดอีกอะ อาจสิเอาชื่อมาแขวนเหมือน พ่อภู ศรีวิไล ออกมาเฮ็ดคลิปเตือนแฮง ถ้ายังมีอีกครั้งหนึ่ง ยังบ่หยุดบ่เซา เจอกันครั้งที่สาม จะเปิดเผยชื่อพร้อมรูปภาพ งานนี้หนีบ่ม้ม จะหยุดและกะฮีบหยุดเด้อ สบายดี FC แฟนคลับทุกๆ ท่าน มาพบมาพ้อกันคลิปนี้ โอ้ย ห่างหายกันไปหลายชั่วโมงเติบเนาะ พบพ้อกันคลิปนี้กะช่วงสายๆ บ่ายๆ กะสิเยื้องๆ เข้าตอนแลงๆ แล้วละ ฝนกะตกปรอยๆ ท่านผู้ชมสิออกไปไสมาไสกะยาก คันบ่ออกไปกะสะพัดจำเป็นจะต้องได้ไป ไปแล้วกะมีความเสี่ยง เพราะเฮามีแต่มอไซค์ มีแต่รถจักร บ่มีรถใหญ่ โอกาสที่มันจะตกคุ้มข้ามมามันกะมีสูง เพราะมื้อนี้นะ ฝนตกปรอยๆ ตั้งแต่ตอนเช้า บ่เห็นแสงตะเว็นแม้แต่น้อยเดียวเลยท่านผู้ชม ถึงแม้นว่าฟ้าบดอึมครึม แต่ว่าโลกโซเชียลเรื่องหมอล็อกหมอลำซัดกันบุ้มบั้มบุ้มบั้ม หลายที่หลายหม่อง แต่ว่าข้อยจะพาทุกคนมาจับตาเบิ่ง มาจับตามองบ้านศรีวิไลของพวกเฮา ล่าสุดนี่กะพ่อภู ศรีวิไลได้ออกมาโพสต์เคลื่อนไหวแล้ว ส่วนใหญ่แล้วมันเป็นเรื่องเดิมๆ เป็นเรื่องซ้ำๆ แต่ว่าเปลี่ยนหน้าคนกันมา บ่ฮู้ว่ากลุ่มคนเหล่านี้เขาทำงานกันเป็นขบวนการบ่ เขามีหลายคนบ่ คนนี้ถูกกำจัดไปก็มีหน้าใหม่เข้ามาแล้วก็ถามเรื่องเดิมๆ ตำหนิติชมเรื่องเดิมๆ ซึ่งมันเป็นเรื่องที่มันเคยเว้ามาหลายครั้งหลายคราวแล้ว จนพ่อภูทนบ่ได้ออกมาซัดกลับไปว่า คันถ้าฮักแท้ควรจะส่งเสริมและสนับสนุน บ่ควรจะมาขวางทางที่ศิลปินกำลังเดิน ฮักธิดาลาวต้องสนับสนุนธิดาลาว ยกตัวอย่างว่า เฮาเป็นแฟนคลับ เฮาฮักธิดาลาวนี่ ทางมีให้เดินตั้งหลายทาง ธิดาลาวเลือกเดินทางนี้นะ การเป็นศิลปินนะ เป็นหยังต้องมาดึงธิดาลาวให้มาเริ่มต้นเดินทางนี้ ยกตัวอย่างว่าน้องเดินมาฮอดพี้แล้ว สิพยายามดึงน้องกลับคืนมาอยู่จุดนี้ แล้วก็จึงมาเดินทางนี้ใหม่ เฮ็ดแบบนี้มันสนับสนุนกันอยู่บ่อนใดวะ ข้อยขอถามดู คันว่าสนับสนุนกัน ยกตัวอย่างว่าเจ้ามีผัว เจ้ามีเมีย เมียหรือผัวของเจ้า ไปเจอบ่อทองคำ เจอบ่อทองคำแล้ว กำลังจะเอาทองคำแล้ว เจ้าไปดึงแขนเขาลากเขากลับคืนมา บ่ต้องเอาทองคำ บ่เอา บ่ควรเอา บ่ควรไปเส้นทางนั้น ไปหาเส้นทางอื่น ทั้งๆ ที่เจอบ่อทองคำอยู่แล้ว หรือจะทุกคนนี่จะต้องให้ฟังเจ้าหมดทุกคนบ่ ยกตัวอย่างว่าน้องนี่เป็นศิลปิน ปัจจุบันนี่เส้นทางศิลปินของน้องนี่เดินทางมาฮอดจุดนี้แล้วนะ เว้าตามซื่อว่าน้องเดินทางมาฮอดครึ่งหนึ่งแล้วนะ กระแสเริ่มมี ชื่อเสียงเริ่มมาแล้วนะ น้องเดินทางมาฮอดครึ่งหนึ่งแล้ว เป็นหยังต้องให้น้องถิ่มตัวนี้ แล้วไปเรียนหนังสือ เรียนหนังสือนี่เริ่มนับหนึ่งใหม่ เงินคำกำแก้วก็บ่มีได๋ มีแต่พ่อแม่ส่งให้ส่งเรียน ส่งเรียน กว่าสิจบปริญญาตรีมันใช้จักปี มันสิใช้จักปี เป็น 10 กว่าปี 10 กว่าปีนี่เอาเงินไสมาใช้มาจ่าย เอาเงินพ่อเงินแม่บ่ แล้วอีกทางหนึ่งนี่ปัจจุบันนี่เริ่มได้เงินได้คำนำการเป็นนักร้องแล้ว เริ่มมีคนมาจ้างการจ้างงาน พวกเจ้าก็สิปึกสิโง่บ่ สิให้พ่อภู ศรีวิไล ปล่อยทางนี้ให้น้องธิดาลาวไปเรียนจบปริญญาตรี ทั้งๆ ที่ทางนี้มันได้เงินมหาศาลกำลังสิเข้ามาแล้ว พวกเจ้าเทียบเบิ่งอีก 10 ปีน้องจึงจบปริญญาตรี แล้วอีก 10 ปีคันถ้าน้องเดินทางสายนี้ น้องสิบ่มีบ้าน มีเฮือน มีรถ ส่งพ่อส่งแม่ทั้งฝั่งลาวฝั่งไทย พากันมีอยู่มีกินแล้วติอีก 10 ปี พวกเจ้าบ่คิดคือข้อยบ่ล่ะ ไปฟังจากปากพ่อภูว่าพ่อภูว่าจั่งใด ถ้ายังบ่เซา ครั้งหน้าหนักเจ้าหนีบ่ม้ม บ่แม่นว่าเห็นเขาสู้เห็นเขาได้แล้วเฮามาอิจฉาเขา พยายามทำลายเขา พยายามเตะตัดแข้งตัดขาเขา พยายามสร้างความอ่อนแอ สร้างความขี้ขลาดให้กับเขา แบบนี้ไม่ดีนะครับ บ่ดี พี่นันฝากไว้จักหน่อยหนึ่งครับพี่น้องครับ ไม่ว่าใครก็ตามนะครับ ไม่ว่าใครก็ตาม จงอย่าใช้คำเหล่านี้ ให้กับคนที่เขากำลังสู้ เพราะมันจะบั่นทอน เราอาจจะมองว่ามันเป็นการความรัก อาจจะเป็นมองว่านี่มันคือความรัก และนี่มันคือความห่วงใย มันบ่แม่นครับ ความรักกับความห่วงใยสิบ่เป็นจั่งซี้นะครับ คนที่มีความรักและมีความห่วงใยกันจริง หนึ่งละ มันต้องให้กำลังใจกัน ไม่ใช่ว่ามาเสริมความขี้ขลาด เสริมความขี้กลัว เสริมความบ่เอาไหนแบบนี้ เสริมความอ่อนแอเขาจั่งซี้ มันต้องให้กำลังใจ สู้นะลูก หนูเดินมาถึงขนาดนี้แล้ว หนูต้องสู้ต่อ อ่ะ พ่อๆ แม่เป็นกำลังใจให้ มันต้องจั่งซั้นนะครับ มันมา โอ้ย เขาเฮ็ดดีปานใดก็บ่มัก เฮ็ดดีปานใดก็บ่เอา บ่ถืกใจเจ้าของแหน่ นิดๆ หน่อยๆ ก็บ่ได้ คือสำหรับผู้บ่าวผู้นี่บ่ได้คิดหยังหลายดอกครับ แต่ว่าสำหรับเด็กเนี่ย เมื่อเราพูดอะไรซ้ำๆ เนี่ย พูดให้มันฟังซ้ำๆ ซ้ำๆ ซ้ำๆ เนี่ย เขาจะเชื่อครับว่าสิ่งที่เราพูดนั้นมันคือความจริง แล้วเขาจะเดินหลงทาง เพราะเขายังบ่ทันมีภูมิคุ้มกัน เขายังบ่ทันได้มีวิจารณญาณในการที่สิวิเคราะห์วิจัยความรู้สึกของผู้ใหญ่บางคนได้นะครับ มิฉะนั้นเนี่ยคือถ้าเรารักกันจริงๆ รักน้องจริง ห่วงน้องจริงนะครับ เราควรที่จะส่งเสริมนะครับ ไม่ควรที่จะสร้างความขี้ขลาด สร้างความอ่อนแอให้กับเด็กที่เขากำลังมีไฟมีฝัน ที่เขากำลังต่อสู้อยู่กับฝันของเขา ควรที่จะทำให้จิตใจเขาฮึกเหิม ควรที่จะทำให้จิตใจเขาห้าวหาญ ควรที่จะทำให้ความคิดของเขาอยากจะเดินต่อนะครับ นั่นคือคนที่ฮักแล้วก็ห่วงกันจริงเนาะ ห่วงกันจริงเนาะนะครับ ฝากไปถึงผู้นี้ก็แล้วกันนะครับ ที่เพิ่น เฮายังไม่เอ่ยชื่อหรอก แต่ว่าถ้ายังพูดอีกอะ อาจสิเอาชื่อมาแขวนเหมือนทั่วไปนะ เอาชื่อมาแขวนแล้วก็พูดชื่อซ้ำๆ นะครับ ถ้ายังบ่ทันได้เซาเนาะ สองครั้งแล้วนะครับ สองครั้งละ เอาสองครั้งละ ครั้งแรกก็ไปใส่เพลงนี้แหละ ก็พูดนะครับว่า ทำไมไม่ให้น้องเรียนหนังสือก่อน เราก็มาอธิบายแล้วว่า น้องไม่ได้มาล่าใบปริญญา แล้วครั้งนี้เนี่ยไปแก้เพลงเมื่อกี้เนี่ยก็ยังมาพูดอีกนะครับ มาพูดอีก เราก็พูดนี่ครั้งที่สอง ถ้ามีครั้งที่สามก็จะเอาชื่อเอาหน้าขึ้นมาแขวนนะครับ แล้วก็เราจะเอาคอมเมนต์ของท่านขึ้นมาแขวน ให้ทุกคนได้ฮู้นะครับ ว่าผู้บ่าวผู้เว้าเรื่องหยังขึ้นมา บ่มีเรื่องปลอม มีแต่เรื่องจริง เห็นบ่ FC แฟนคลับ ก็ควรจะเบิ่งโลกเขาเจ้าแหน่ เขาเจ้าว่าจั่งใด เคยตอบหลายครั้งหลายคราวแล้ว ก็ยังบ่หยุดบ่เซา มาเว้าเรื่องนี้สองครั้งแล้ว พ่อภูศรีวิไลก็เป็นห่วงเป็นใย ย้านลูกสาวธิดาลาวไปเห็นคนเว้าเรื่องเก่าซ้ำ ซ้ำ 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 เด็กเขาก็สิคิดหลาย อาจจะท้อ อาจจะถอย แล้วก็หยุดเรื่องนั้น กลับมาเอาการเรียน คันถ้าน้องบ่ตั้งใจเอาการฮ้องรำทำเพลงนี่ ไผสิมาเลี้ยงดู หรือว่าคนที่เว้าบ่สิเป็นผู้ออกเงินให้พ่อภูหยุดก็ได้ บ่ต้องส่งเสริมน้องเรียน เป็นนักฮ้องก็ได้ แต่ว่าเจ้าสิส่งลาวเรียนบ่ เดี๋ยวนี้ลาวหาก็อยู่ ม.ใด บ่ฮอด ม.1 นะ อยู่ ป.3 ป.4 ยังเรียนภาษาไทยอยู่นะ แต่ว่าน้องจบ ป.5 แล้ว กำลังสิก้าวเข้า ม.1 ม.1 ม.2 ม.3 ม.4 ม.5 ม.6 บ่ มีฮอด ม.6 ม.6 แล้วก็ปี 1 ปี 2 ปี 3 ปี 4 เอ้า นับเบิ่งดูพวกเจ้าว่า 10 ปีพุ้นนะ ทางนี้มันเป็นกำลังสิหาเงินได้แล้วนะ เงินคำกำแก้วสิเข้ามาแล้วนะ แต่สิไปถิ่มตัวนี้แล้วบ่เอาเงินเอาคำน่ะ นั่นหมายความว่าเจ้าบ่ได้หวังดีต่อน้องธิดาลาว เจ้าหวังทำลายเส้นทางการใช้ชีวิตของธิดาลาว ฝากไว้ให้คิดส่ำนี้ก็แล้วกัน สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน ไผมีคำคิดคำเห็นส่งมาได้ทางใต้คอมเมนต์ สบายดี